물고기를 잡았죠. 6, 7, 8, 9, 10 집으로 보내주었죠. 1, 2, 3, 4, 5 살아있는 물고기를 잡았죠. 6, 7, 8, 9, 10 집으로 보내주었죠. 왜 그랬냐고요. 내 바퀴를 물었거든요. 어느 바퀴냐면 오른쪽 앞바퀴예요. 아야! 1, 2, 3, 4, 5 알록달록 물고기를 잡았죠. 6, 7, 8, 9, 10 집으로 보내주었죠. 왜 그랬냐고요. 내 바퀴를 물었거든요. 어느 바퀴냐면 오른쪽 뒷바퀴예요. 1, 2, 3, 4, 5 무작위는 물고기를 잡았죠. 6, 7, 8, 9, 10 집으로 보내주었죠. 왜 그랬냐고요. 내 바퀴를 물었거든요. 어느 바퀴냐면 오른쪽 앞바퀴예요. 파랑벌레를 먹고 있죠. 냠냠. 옆모습으로 풍덩 개굴개굴 시원해. 이제 내 말이 남았죠. 내 말이 개구리 통나무에 앉아서 노랑벌레를 먹었죠.
냠냠 연못스러운 덕 개굴개굴 시원해 이제 세 마리 남았죠 세 마리 개구리 통나무에 앉아서 초록벌레를 먹었죠 냠냠 연못스러운 덕 개굴개굴 시원해 이제 두 마리 남았죠 두 마리 개구리 통나무에 앉아서 보라벌레를 먹었죠 냠냠 연못스러운 덕 개굴개굴 시원해 이제 한 마리 남았죠 한 마리 개구리 통나무에 앉아서 빨간 벌레를 먹었죠 냠냠 연못스러운 덕 개굴개굴 시원해 우린 다섯 마리 개구리 거미가 줄을 타고 올라갑니다 비가 오면 미끄러집니다 해님이 방긋 솟아오르면 거미가 줄을 타고 올라갑니다 거미가 줄을 타고 올라갑니다
뭐? 장갑이 없어? 이 말썽쟁이 너희에겐 파이 안 줄 거야. 냐옹냐옹냐 파이를 안 주신대. 새아기 고양이 장갑을 찾았죠. 우린 참 기뻐요. 오 사랑하는 엄마 이것 좀 보세요. 장갑을 찾았죠. 장갑을 끼렴 이 개구쟁이들. 너희에게 파이를 줄 거야. 냐옹냐옹냐옹 파이를 주신대. 새아기 고양이 장갑을 끼고 파이를 먹었죠. 오 사랑하는 엄마 장갑이 그만 더러워졌어요. 뭐? 장갑이 더러워? 이 장난꾸러기 특별히 용서해줄게. Thank you.
돌아요 마을을 돌아요 붕차카붕 새 타이어를 단 로기가 운행을 나왔어요 역시 새 타이어는 정말 멋져 지저분해지지 않게 조심해야지 로기 미안한데 좀 더 빨리 가줄 수 없니? 아, 안 돼. 그럼 지름길로 가볼까? 여기로 가면 에이, 이게 뭐야? 야차. 하필 공사 중이잖아. 이러다 더 늦겠는데. 안 돼. 내 새 타이어. 도착했습니다. 이게 뭐니? 더 늦었잖아. 죄송해요. 오늘은 정말 운이 없네. 로기, 오랜만이야. 어? 윈디. 어? 표정이 안 좋은데? 무슨 일 있어? 그게 새 타이어도 긁히고 손님한테도 혼났거든. 하하, 그렇다고 너무 울상짓지 마. 그럴 땐 말이야. 축 처진 어깨 무슨 일 있니? 그럴 때 나를 한번 따라해봐. 찡그린 얼굴 예쁘지 않아? 웃는 얼굴이 좋잖아. 둘 다 둘 다 속상한 말 이제는 그만. 하하호호 크게 웃고 신나게 흔들어 봐. 붕차카붕 차카붕 차카붕 부르릉릉 붕차카붕 차카붕 붕차카 춤을 춰요 붕차카붕 차카붕 차카붕 부르릉릉 붕차카 신나게 춤춰요 붕차카붕 정말 신난다 얘들아 그만해 무슨 일이야? 로기 어? 오늘 운전 연습 기계에 새로운 코스가 생겼는데 서로 먼저 하겠다고 하다가 다툼이 났어 그래? 그런 거라면 우리한테 맡으라고 않아. 웃는 얼굴이 좋잖아 그닥그닥 다투는 건 이제 그만 사이좋게 어깨 너무 신나게 흔들어봐 붕차카붕 차카붕 차카붕 부르릉붕 붕차카붕 차카붕 붕차카 춤을 춰요 붕차카붕 차카붕 차카붕 부르릉붕 붕차카 신나게 춤춰요 붕차카붕 세차하니까 상쾌해 그래도 예뻐 붕차카붕 정속 끝 속상해하지 마 붕차카붕 자 간다 경주하는 건 안 돼 대신 춤추자 붕차카붕 붕차카붕 차카붕 차카붕 부르릉붕 붕차카붕 차카붕 붕차카 춤을 춰요 붕차카붕 차카붕 차카붕 부르릉붕 붕차카 신나게 춤춰요 붕차카붕 여기 있었구나 해리 얼마나 찾았다고 나 무서웠어요 저기 저 차들이 막 둘러싸서 빙글빙글 돌고 무서웠어요 너희들 그게 정말이니? 아니 저희는 달래주려고 한 건데 그래? 어쨌든 찾아서 다행이다 붕차카붕 차카붕 부르릉붕 붕차카붕 차카붕 붕차카 춤을 춰
그냥 인사해요. 화창한 거리에 새로운 친구가 보이네요. 새 친구의 이름은 킨더. 이번에 새로운 유치원 버스예요. 유치원 친구들은 어떤 아이들일까? 어? 무서워. 어서 타야지. 어쩌지? 저 버스는 속상하겠다. 유치원 친구들도 저렇게 날씬하면 어쩌지? 아, 그래! 친절하게 인사하면 분명 아이들도 날 좋아할 거야. 안녕 얘들아, 나는 킨더라고 해. 이게 아니야. 더 자신 있게. 나 킨더 모두 다 타라고. 왔다. 여러분, 이쪽은 새로운 유치원 버스 킨더예요. 이름이 뭐야? 내 이름은 킨더라고 했잖아. 몸엔 왜 그림이 그려져 있어? 몇 명이나 태울 수 있어? 좋아하는 만화는 뭐야? 난 봐요. 그게 어떡해? 뭐부터 대답해야 하지? 얘들아, 그러지 말고 너희가 먼저 인사해 볼래? 좋아요. 안녕, 인사해요. 반가워. 안녕. 안녕, 내 이름은 둘이야. 둘이 안녕. 나는 자동차를 참 좋아해. 사이좋게 지내자. 이번엔 네 차례야. 안녕, 인사해요. 반가워. 안녕. 안녕, 내 이름은 킨더야. 킨더 안녕. 웃는 얼굴 참 좋아해. 사이좋게 지내자. 잘 부탁해. 유치원 친구들과 친해진 킨더는 학교를 향해 가고 있어요. 이젠 정말 인사를 잘할 수 있을 것 같아. 늦었다 늦었어. 학교에 다니는 친구인가 보네. 저기 안녕. 내 이름은 지금이다. 이게 뭐야? 여러분, 오늘부터 함께 공부할 친구 킨더예요. 그럼 킨더, 먼저 자기소개해 줄래? 이렇게 더러운 모습으로 어떻게 소개해? 선생님! 처음 와서 많이 부끄러운 것 같은데 저희가 먼저 소개할게요. 그럼 그럴까? 안녕, 인사해요. 반가워. 안녕? 안녕, 내 이름은 타요야. 타요, 안녕! 나는 개구쟁이 꼬마버스. 사이좋게 지내자. 뿡뿡! 그래. 안녕, 인사해요. 반가워. 안녕! 안녕? 내 이름은 토니야. 토니 안녕. 나는 행복 전하는 배달 트럭. 요! 사이좋게 지내자. 예! 근데 킨더, 거긴 왜 그런 거야? 혹시 아까 교차로에서? 미안, 일부러 그런 건 아니야. 괜찮아. 안녕, 인사해요. 반가워. 안녕. 안녕, 내 이름은 스피드야. 스피드 안녕. 나는 지성에서 가장 빠른 차. 사이좋게 지내자. 브릉 브릉. 안녕, 인사해요. 반가워. 안녕. 안녕, 내 이름은 러비야. 러비 안녕. 나는 부지런한 청소차야. 친구 안녕 안녕 한 번 더 다 같이 해봐요. 네! 안녕, 인사해요. 손은 들고. 안녕. 안녕, 싱글벙글 웃어봐요. 친구들, 앞으로도 사이좋게 지내요. 참
차고지에 아침이 밝았어요. 저도 좀 봐주세요. 아, 전 엔진에서 자꾸 소리가 나요. 잠깐만 기다려. 이번엔 타이어 차례. 네. 전 바퀴가 이상해요. 그래. 어디? 자, 다 됐다. 아, 다녀오겠습니다. 아침은 언제나 정신 없다니까. 다행히 늦지 않았네. 안녕, 구리야. 다유. 있잖아. 언제나 태워줘서 고마워. 갑자기 왜 그래? 엄마가 알려주셨는데 고마울 땐 말로 표현하면 모두 기분이 좋아진대. 어? 고마워요. 함께 있어줘서 고마워요. 고마워요. 같이 있어줘서 참 고마워요. 그렇게 얘기해줘서 나도 고마워요. 함께 할 수 있어서 룰루랄라 신이 나요. 고마워요. 따뜻한 말 기분이 참 좋아져요. 고마워요. 고마워요. 참 고마워요. 둘이 말대로 정말 기분이 좋아졌는걸. 어? 길이 잔뜩 막혔잖아. 손님들이 늦겠어. 걱정 마. 우리가 도와줄게. 고마워요. 어려울 때 도와줘서 고마워요. 고마워요. 힘들 때 도와줘서 참 고마워요. 그렇게 얘기해줘서 나도 고마워요. 도움 줄 수 있어서 싱글벙글 즐거워요. 고마워요. 친절한 말 힘이 불끈 솟아요. 고마워요. 고마워요. 참 고마워요. 다이어 덕분에 기분이 좋은걸. 아, 왜 그래, 패트? 몸이 좀 이상한 것 같아. 그래? 그럼 정비소로 가보자. 어때, 하나야? 큰 문제는 아니야. 금방 고쳐줄게. 아, 다행이다. 그럼 시작해볼까? 자. 패트, 어서. 저기, 하나야. 고마워요. 친절하게 돌봐줘서 고마워요. 고마워요. 상냥하게 돌봐줘서 참 고마워요. 그렇게 얘기해줘서 나도 고마워요. 돌봐줄 수 있어서 뿌듯뿌듯 보람차요. 고마워요. 솔직한 말 상냥한 맘 전해줘요. 오늘도 바쁜 하루였어. 반갑습니다. 다들 수고 많았어. 저기 하나 누나. 어? 아, 항상 돌봐주셔서 정말 고맙습니다. 새삼스럽게 왜 그래? 아침에 고맙다는 말도 제대로 못했던 것 같아서요. 하나 언니는 세상에서 제일 고마운 사람이에요. 마음이 포근포근 따뜻해져요. 웃음 번지는 말 고마워요. 기분 더 들썩들썩 신이 나요. 행복을 전하는 말 고마워요. 고마워. 덕분에 피곤했던 게 싹 없어졌는걸? 새 타이어잖아! 하나 누나, 저 갑자기 타이어가 고장난 것 같아요. 저도요. 너희들 꾀병 부리면 모를 줄 알고. 우리 친구들도 고마울 땐 꼭 고맙다고 말해주세요. 만약에 내가
해리가 아기 차들과 함께 운전 연습을 하러 가고 있어요. 오늘도 열심히 연습하자. 네! 해리! C2! 어디 다녀오는 길이야? 이웃도시에 잠깐 다녀왔어. 참, 거기 새놀이터가 생겼던데 아주 재밌어 보이던걸? 진짜요? 우리도 가고 싶어요! 얘들아, 오늘은 운전 연습해야 하잖아. 그럼 끝나면 가요. 캐리가 안 되면 우리끼리 다녀올게요. 그땐 깜깜한 밤이잖아. 아기 차들끼리 그렇게 멀리 가면 안 돼요. 이런. 내가 괜한 얘기를 했나 보네. 얘들아, 그만. 나중에 좀 더 크면 너희들끼리 마음껏 다녀오렴. 치, 캐리는 맨날 안 된다고만 하고. 맞아. 빨리 어른이 되고 싶다. 만약에 내가 어른이 된다면 참 좋을 텐데. 별이 반짝이는 밤에 타이어에 바람이 빠졌나 봐. 걱정 마. 내가 정비소까지 데려다 줄게. 고마워. 왜 이러지? 내가 너무 무거워서 그런가 봐. 바나나! 루키한테 들었어. 내가 금방 고쳐줄게. 고마워요. 토토는 걱정 말고 어서 가봐. 네. 내가 힘이 세면 도와줄 수 있었을 텐데. 아주 아주 힘이 세지면 얼마나 좋을까? 만약에 내가 힘이 아주 세다면 참 와, 정말 대단해. 아무리 무거운 짐도 바짝 질 수 있겠지. 만약에 내가 어쩌지? 힘이 아주 세다면 참 좋겠네. 저기! 뭐라도 어려운 일 생기면 도와 주어야. 나나나나나난 힘이 세지고 싶어. 불끈불끈 찬사파 천하장사처럼. 나나나나난 힘이 세지고 싶어. 주문을 외워요 수리수리야. 자, 이번 문제는 로기가 풀어볼까? 네, 저요? 여기엔 몇 마리의 동물이 숨어있을까요? 그러니까 다섯 마리? 여섯 마리인가? 아쉽지만 정답은 네 마리예요. 네? 이렇게 같은 모양의 다리를 모아주면 어때요? 금방 알 수 있죠? 와, 선생님은 어쩜 그렇게 똑똑하세요? 열심히 공부하면 금방 똑똑해질 수 있어요. 나도 선생님처럼 똑똑해지면 얼마나 좋을까? 만약에 내가 똑똑해진다면 참 좋을 텐데. 어려운 문제도 바로바로 접근할 수 있겠지. 우중! 만약에 내가 똑똑해진다면 참 좋을 텐데. 아무도 생각 못한 발명품 만들어 낼 거야. 난 똑똑해지고 싶어. 척척척척 멋진 똑똑 박사처럼. 난 똑똑해지고 싶어. 주문을 외워요 수리수리야. 한 번 더 외워요 수리수리야. 친구들의 소원 언젠가는 꼭 이루어지겠죠?